진짜 냉장고 문 열 때마다 뭐가 어디 있는지 몰라서 맨날 같은 거 또 사고 또 사고. 근데 유튜브 보다가 이거 괜찮겠는데? 하고 사봤어요. 처음엔 오히려 더 불편해지는 거 아닌가 싶었는데 와, 이건 써보니까 바로 생각이 바뀌더라고요. 앞에 있는 것만 보이던 냉장고가 돌리니까 안쪽까지 한 번에 다 보이는 거예요. 꺼내다가 반찬 쏟은 적도 한두 번 아니었는데 이건 그냥 살짝 돌리면 끝이니까 무엇보다요. 이미 있는 걸 또 사오는 일이 확 줄었어요. 냉장고 열 때마다 아, 이거 있었지? 하고 정리되는 느낌? 진짜 별거 아닌데 생활이 좀 정돈된 기분 들더라고요. 정리만 남겨주세요.